นอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาศรัทธา ตี๋นจ๊องห้องวัดเนาะ เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเขา ได้มาฟังรายก๋านนะ เสียงธรรมรับอรุณ วันนี้ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมเน่อ ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นเนาะ วันนี้ก็มาปะกับศรัทธาญาติโยม เอิ้นไปตังปี้น้องตังบ้านใก้บ้านไก๋ ก็ก่อนอื่นตี้จะอู้จะจ๋ากั๋นไปตังหน้า เดี๋ยวจะลืมแท้เหมาะเนาะ ก็จะตักตายเอิ้นไปตังสถานีวิทยุตี้เปิ้นมีบุญคุณต่อโสตประสาทหูของหมู่เฮาตังหลาย ตี้เปิ้นลิงก์สัญญาณเอารายก๋านนี้ไปหื้อศรัทธาได้ฟังกั๋นเนาะ 18 สถานีตวยกั๋นเน่อ ช่วงเวลาเปิ้นฮับสัญญาณรายก๋านธรรมะตั้งแต่ 5 โมงจ๋นเถิง 7 โมงวันนี้นะ ก็มีสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ ของป้อดมเน่อ ป้อดม พุทธวงศ์ สถานีคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมนิต เจ้าอาวาส และก็ต้านอาจารย์ชวลิต ชัยวังโส เปิ้นลิงก์สัญญาณไปเป๋นตี้เรียบร้อย โซนใต้ได้ฟังกั๋นชัดเจน แล้วก็สถานีวิทยุเวียงป่าเป้าเรดิโอ FM 90.00 เมกะเฮิรตซ์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุของคณะสงฆ์อำเภอฝาง ของคณะสงฆ์อำเภอฝางเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยอาจารย์จำเริญ โชติธัมโม วัดสันโค้ง แล้วก็ตุ๊ปีอมรเทพตวยนะ ได้ลิงก์สัญญาณไป สถานีวิทยุมนต์เสียงธรรมจากแม่แจ่มเน่อ ตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณต้านปลัดอุทัยตวยเน่อ สถานีวิทยุชุมชนคนเมืองลี้ โอ้ วันนี้ปี้น้องเมืองลี้ได้ฟังเสียงยองแถมแล้วเนาะ ไปก่ายเสียงกั๋นตะเน่อ แตนต้านพระครูเปิ้นไปสวดมนต์ตี้วัดพระธาตุสะหลีจอมตอง เปิ้นฝากรายก๋านไว้ตุ๊ลุงเนาะ กั๋วมันว่างเปล่า ความจริงใส่เทปก็ได้นะ แต่มันก็ มันเหมือนสดนี่นะ เปิ้นว่าตุ๊ลุงแตนไปก่อนเน่อ บริหารเวลาไปก่อนนี่นะ วิทยุชุมชนคนเมืองลี้ อำเภอลี้เน่อ FM 103.75 เมกะเฮิรตซ์เน่อ สถานีต่อไปก็จากสถานีเสียงธรรมจากวัดจันทน์ โอ้ วัดจันทน์ปู้นเน่อ FM 103.50 เมกะเฮิรตซ์ อำเภอกัลยาณิวัฒนาเน่อ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่านเน่อ FM 91.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสุจินต์ นนทธรรม ด็อกเตอร์ สถานีสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เน่อ สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน FM 100.75 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด FM 90.75 เมกะเฮิรตซ์เน่อ แผ่ผายขยายกระจายเสียงไปตางอำเภอดอยเต่าตวย สถานีวิทยุชุมชนน่าน สถานีวิทยุน่านฟ้าเรดิโอ โดยคุณรุ่งนิรันดร์ ปันดอนตอง FM 101.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำนะ FM 104.50 เมกะเฮิรตซ์ บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า สถานีแดนดินถิ่นล้านนา FM 103.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโฮงโง อำเภอสันป่าตองเน่อ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง FM 95.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุคลื่นธรรมะ คลื่นพระพุทธศาสนาและการศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์นะ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ อันนี้จะตึก 6 โมงเน่อ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ สถานีสุดท้าย สถานีตี้ 18 สถานีวิทยุ R Radio Network นะ FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะเน่อ ดู ตึงหมดใน 18 สถานีด้วยกั๋น ศรัทธาญาติโยมตังหลาย โอ้ เป๋นว่านาบุญแต๊ๆ ตี้เปิ้นลิงก์สัญญาณเอารายก๋านเสียงธรรมจากตุ๊ลุงยอง ไปหื้อศรัทธาได้ฟังกั๋น ตึงบ้านตึงจ้อง ตึงหอตึงเฮือน บางคนก็ลุกกั๋นขึ้นมาแล้ว บางคนก็นึ่งข้าวเป่าไฟ ทำหุงหาอาหาร ทำสำรับกับข้าว แต่บางคนนี่ก็ยังบ่ลุกเต๋อนอนอยู่ ก็ยังเจ๊าอยู่นะ 5 โมงป๋ายอยู่นี่ ศรัทธา ต้องฟ้าวลุกเต๋อ เนี่ย มันเจ๊าอยู่ อยู่กับบ้านกับจ้องกับหอกับเฮือนน่ะ ดีนักแล ศรัทธา อยู่บ้านอยู่จ้องปลอดภัยตี้สุด บ่ต้องไปไหนเนาะ โอ้ อี่ป้อตึงไปไหนนี่ตุ๊ นอนเลือดนอนเลืออยู่เนี่ย ไปตี้ไหนไก๋ก็ตึงบ่ได้ ติดตั่งติดเตียงนี่ เขาจะเฮนเอาแล้ว ศรัทธาเนาะ เอาอยู่กับบ้านกับจ้องเนี่ย ปลอดภัยเนาะ ฉะนั้นศรัทธาญาติโยมก็ขอบคุณเน่อ ตี้ต้านผู้ฟังตังหลาย ฟังกั๋น ปี้น้องตางเมืองลี้ เปิ้นก็เปิดฮับสัญญาณตั้งแต่ 5 โมงไป ตางปู๊นแถมเนาะ เวียงป่าเป้านะ ก็ฟังกั๋นไปเน่อ ศรัทธาครูบาอาจ๋ารย์เปิ้นก็ฟัง แก้ง่อมแก้เหงากั๋นไป ศรัทธาเนาะ มาฟังรายก๋านต่างๆ แล้วก็กิ๋นข้าวงายแล้วยังมีอยู่ แต่เต๋อกิ๋นข้าวงายแล้วนี่เปิ้นก็เปิดตุ๊ลุงทอง สมัยเปิ้นมีอินทรีย์จีวิตอยู่ เปิ้นก็จัดรายก๋านอยู่ตี้วัดปู๊นน่ะ โสภณาราม เปิ้นก็ส่งกระแสกระจายเสียงมาตี้วัดฝายหิน อาจ๋ารย์ด็อกเตอร์เนาะ สวัย ด็อกเตอร์ท่านมหาสวัย เปิ้นบันทึกไว้ โอ้ คนก่อนเปิ้นถามปัญหาก็ เปิ้นก็ตอบปัญหาได้ดีเน่อ ตุ๊ลุงทองนะ ตุ๊ลุงก็ติดต๋ามฟังเปิ้นตลอด เปิ้นถามปัญหากั๋น กิ๋นข้าวงายแล้วก็ฟังกั๋น อันกั๋นแล้วว่าเวลา 9 โมงก็ฟังอาจ๋ารย์สมชาติเน่อ ท่านพระมหาสมชาติ ชาขะ เปิ้นอยู่ปู๊นนะ ทุ่งโป่งปู๊นนะ เปิ้นก็บรรยายธรรมได้ดี ตุ๊ลุงฟัง ติดต๋ามฟังตลอด แล้วก็รายก๋านเพลงเปิ้นต่อไป ท่านก็เป๋นรายก๋านเพลงเปิ้นก็ม่วน เปิ้นลิงก์สัญญาณมาปี้ดู ก็เกี่ยวสัญญาณมาเนาะ ต้องขอขอบคุณเนาะ รายก๋านธรรมะชุมต่างๆ ครูบาอาจ๋ารย์เปิ้นมาออกธรรมะ เมื่อค่ำยามคืนตะบึดก็ฟังรายก๋านธรรมะตั้งแต่ 6 โมง 15 จ๋นเถิงอัน 1 ทุ่ม วันนี้ก็เป๋นเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูปริยัติชัยวัฒน์ นี่ เปิ้นจะได้เข้ารายก๋าน ทรงเจ้าเน่อ ศรัทธา และ 2 ทุ่มเป๋นต้นไปก็ฟังหลวงป้อพระครูนิวิฐศีลสังวร หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอเวียงป่าเป้า วัดหางต่ำเน่อ ตุ๊ลุงตึงติดต๋ามตึงว่านะ กุนัดอะนะ กุนัดอะ ฟังกั๋นไปเนาะ มาปะกั๋นวันนี้ก็ตรงกับวันพฤหัสบดี วันนี้วันตี้ 27 แล้วเนาะ เป๋นวันตี้ 27 เดือนพฤษภาคม 2564 เหลือแถมกี่วันนะศรัทธาเนาะ เดือนพฤษภาก็จะจากเฮาไปนี่ แต่ว่านี่ก็เป๋นวันสำคัญของโลก เป๋นวันสำคัญตางพระพุทธศาสนา เป๋นวันประสูติตรัสรู้ และก็เสด็จดับขันธปรินิพพานขององค์พระสัมมาสัมพุทธเจ้าเนาะ แล้วไปป้อมคืนแล้วนี่ซ้ำ กบกิ๋นเดินหั้นมาหลวงเอ้ยเนาะ มันมาประจวบเหมาะกั๋น ปรากฏการณ์จันทรุปราคา หรือว่ากบกิ๋นเดิน แล้วก็เฮาผ่อบ่หันเนี่ยศรัทธาเนาะ มันเป๋นเมฆเป๋นฝ้าพ่องนะ ตุ๊ลุงผ่อมเจ้านี่ก็ปวดเดินมุนแต่นแว่น มันออกแล้ว มันคายแล้วเนาะ ราหูอมจันทร์เนาะ เปิ้นก็ตานของดำ สังเวยของดำกั๋น มีพระถูปดำบ่รู้ ไก่ดำกำหยังกั๋น ระวังไอ้โม่งดำจะบุกวัด ไอ้โม่งดำคือใผ เห็ดถอบเฒ่า ฉะนั้นญาติโยมวันนี้ก็มาปบมาปะกั๋นตุ๊ลุงเน่อ เป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ รายก๋านเสียงธรรมรับอรุณนี่นะ แสงธรรมรับอรุณ ต๋ามปกติก็ผู้ดำเนินรายก๋านก็พระครูอภิวัฒนวิกรม แต่วันนี้เปิ้นบ่สะดวกจัดเน่อ เปิ้นไปสวดมนต์ปู๊นวัดพระธาตุเจ้าสะหลีจอมตอง แต่ว่านี่เป๋นวันประเพณีโล เป๋นวันประเพณีสรงน้ำพระธาตุ ตะคืนแล้วหลวงพ่อ ต้านพระครูสาธุกิจจานันท์ หลวงพ่อใหญ่ของตุ๊ลุงเนี่ยนะ เปิ้นไปสวดปิ๊กมาปอเก่า 3 ทุ่มป๋ายนะ 3 ทุ่มป๋าย แล้วเมื่อเจ๊านี้ก็เปิ้นมีแถมชุดนึ่งนะ เปิ้นก็ไปสวดกั๋น อาจ๋ารย์พระครูก็ไป เปิ้นก็ตุ๊ลุงลากยาวเถิง 7 โมงเลยเน่อ ต๋ามปกตินี่ก็ 6 โมงก็จะได้ฟังครูบาในวังก็แหเนาะ เดี๋ยวก็มันมีใผเสริมสัญญาณน่ะ ตุ๊ลุงก็เลยลากยาวเถิง 7 โมง หื้อกับศรัทธาได้ฟังกั๋นเนาะ วันนี้มาปบมาปะกั๋นแล้ว บ่หื้อขาดแคลนเสียเวลา ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะนำปาศรัทธาเอาอันนี้มาว่าหื้อก่อน มีแผวนิทานบ่เน่อ ศรัทธา แต่ เอานิทานมาว่าหื้อก่อนดีก้าเนาะ เอานิทานว่าหื้อหน่อยเนาะ นิทานคติเตือนใจ๋นะ อันนี้ก็ คนเฮานี่จะไปทะนงโตเน่อ ศรัทธาญาติโยมตังหลาย เฮามั่งมีศรีสุขก็จะไปทะนงโต อย่างต้นไม้ก็เหมือนกั๋นน่ะ ต้นไม้ตี้มันสูงเกินแม่มักจะแป้ลุ่มบุญ คนสูงเกินคนเนี่ยมันจะดำรงตนอยู่บ่ได้ มันต้องมีก๋านปึงปาอาศัย อยู่ในสังคมตั้งแต่สามคนสี่คนเป๋นสังคมแล้วต้องปึงปาอาศัยซึ่งกั๋นและกั๋นนะ เวลาว่าเฮาเจ็บเป๋นยินอุ่นก็ปึงปาอาศัยกั๋นไป เหมือนกับว่าเปิ้นต่ำเปิ้นเต๋เปิ้นด้อยก๋านศึกษาก้า เปิ้นตุ๊กข์ผานกั๋นอยากไปดูถูกดูแควนเปิ้นก็บ่ใจ้นะ เหมือนกับอันนิทานเรื่องนี้นะ เปิ้นว่ามีเก๊าไม้ใหญ่เก๊าไม้หลวง เปิ้นว่าสี่เหล้าเก๊ากำ มันขึ้นเคียงกู่กั๋นตึงต้นไม้ตี้มันต้นน้อย ต้นอ้อ ต้นอ้อนี่มันเก๊าน้อยนะ เก๊าไม้ใหญ่นี่มันเก๊าใหญ่สูงดู แล้วมันติดต้ายไม้จ้ากั๋นอยู่ใก้กั๋นฮิมกั๋นนี่ มีอยู่หั้นวันนึ่งเนี่ย ต้นไม้ใหญ่นี่ก็เอ่ยปากอู้กับต้นอ้อ ว่าต้นอ้อนี่มันเป๋นต้นตี้ว่ามันฮากมันเลิกนะ แต่ว่าเวลาลมตี๋ลมปัดมัน มันจะโอนเอนไปต๋ามสายลมนะ ต้นอ้อ โอ้ เจ้าต้นอ้อเอ้ย นี่ อันนี้ต้นไม้ใหญ่เปิ้นนั้น เปิ้นอู้กับเก๊าอ้อ ไอ้เจ้าต้นอ้อเอ้ย ทำไมเจ้าตึงบ่หยั่งฮากลุงเลิกๆ ไปเถิงดินเลิกๆ ปู๊นน่ะ เปื้อจะได้ ชูกิ่งก้านสาขา ชูต้นสูง แผ่กิ่งก้านสาขาของเจ้า หื้องามสง่าขึ้นไปในอากาศ เหมือนอย่างข่าปี้พ่องล่ะ นี่ ข่านี่ต้นใหญ่ต้นสูงนะ หันหมดอะ อี้นะ เจ้าต้นอ้อก็ ของเฮานี่ก็สูง แผ่กิ่งก้านสาขา เพราะว่ามันจะต้าลุมต้านลุมไปบ่ได้นะ ลุมหลงมาปัด จ๋นจะเป๋นอันตราย ต้านว่าอย่างใดพ่อง อี้นะ ต้นอ้อถามเนาะ ต้นไม้ใหญ่เนาะ ก็ไม้ยืนต้นนี่นะ มันก็บอกว่า ต้นไม้ใหญ่นี่ ตี้หยั่งฮากลึกอย่างข่านี่เลย ใผจะมาโค่นได้ ข่าปลอดภัยตี้สุด ใผก็บ่สามารถตี้จะมาถอนรากถอนโคนของข่าได้หรอก หื้อมันหลุดจากดิน แล้วก็โน้มยอดของข่าเนี่ย ลงตาบกับดินได้ มีใผจะมาโค่นข่าได้ ข้าก็อยากจะฮู้ว่าใผ ต้นไม้ใหญ่อย่างข่าเนี่ย ใผจะมาข่มเหง ใผจะมาแป้ของข่าได้เนี่ย ใจ๋ข่านี้มีความมั่นคงแข็งแรงตี้สุด อี้ดู ก็ไม้ใหญ่นะ ไปตอบกับต้นอ้อว่าอย่างนั้น อันนี้เป๋นนิทานนะ สมัยก่อนนี้เก๊าไม้ถ้าได้อู้กั๋นได้ อย่างพระอาจารย์เณรลักษณ์ว่านั่นกะ สมัยแต่ก่อนนี่สัตว์มันอู้กั๋นได้หมดโด สัตว์สิ่งหิ่งห้อยตังหลาย มันอู้กั๋นได้หมดนะ แล้วก็ต้นไม้ก็อู้กั๋นได้วะ หลังจากนั้นต้นไม้ใหญ่เนาะ หลังจากตี้ต้นไม้ใหญ่ตึงสอง กับตึงต้นอ้อก่ำลังเถียงกั๋นอยู่บ่นานสักเต้าใดนะ บ่เมินบ่นานสักเต้าใด ก็เกิดวาตภัยมาแล้ว ลุมหลง ลุมหลงมาแล้ว มันปัด มันเพ มันปุ๊ดออกมาปัดเอาต้นไม้ใหญ่นั่นน่ะ โดยแรงลมมันแฮงก็ต้านลุมบ่ได้กะ ต้นไม้ใหญ่ก็ ผู้ตี้ทะนงตนนั้นก็หักโค่นลงไปเนี่ย นอนราบกับปื้นดิน โดยตี้ลำต้นนั้นก็กิ่งก้านสาขานั้นก็ลุ่มระเนระนาดหมดนะ คือหมายความว่าโดนลุมอะ เก๊าไม้ใหญ่ ศรัทธาญาติโยม ว่าแล้วนี่เปิ้นข่าวเนาะ เนี่ย ตังลำปางเนี่ยนะเนาะ ตี้ว่าลุมมาปัดต้นสาลี อายุเป๋น 300 ปี๋บ่นะ ศรัทธา ดู ขนาดเป๋น 200-300 ปี๋ยังอยู่บ่ได้กับลุมเนี่ย หักโค่นระเนระนาด หักใส่เก๊า อัน หักใส่ศาลงศาลาแถมเนี่ย ลุมนี่มันจะบ่ฮ้ายบ่ดีเนาะ ศรัทธาญาติโยมตังหลาย ปัดเอาหลังคาศาลาอย่างวัดอัน อาจ๋ารย์พระครูวรธรรมนาถ วัดหนองเหง บินไปหมดอะ ศรัทธา สมัยครูบาคำตันเขา ครูบาอินทร์เขาเนี่ย เปิ้นมาเข้ากรรมเนาะ ตุ๊ปี้ศักดิ์ ต้านพระครูนี่ยังเป๋นตุ๊ใหม่อยู่อะ เปิ้นแป๋งศาลาเนี่ย แต่มันก็อยู่มาเมินเนาะ ลุมนี่มันมาเป๋นฮ่อมเนาะ ศรัทธา อันมันปัดมันหยังแล้วเนี่ย โอ้ มันหยังตึงอยู่บ่ได้ บ้านเปิ้นเมืองเปิ้นซ้ำฮ้ายนะ ศรัทธา รถนี่ปิวกั๋นนะ เฮาผ่อเลาะเปิ้นข่าวนะ ตังญี่ปุ่นก้า ตังนอกประเทศปู้นนะ อันมันปัดมันหยังแล้วนะ ปุโตย ไม้หักละกูด รถก็ยังปิว คนยังปิวอะ ดู ศรัทธา เฮาผ่อเปิ้นถ่ายมาหื้อผ่อ ตังบ้านเฮา เมืองเฮานี่ยังดีเนาะ แต่ก็อย่างว่าเนี่ย มันมาเป๋นฮ่อมเนาะ เอา แล้วมันจบเดี๋ยว อันยิ่งใหญ่ เก๊าไม้อันยิ่งใหญ่นั้นก็ ของมันก็บ่สามารถจะต้านทานพายุไว้ได้ ส่วนต้นอ้อนั้นสามารถเอนลู่ไปต๋ามก๋ำลังพายุ นี่ มันโอนอ่อนผ่อนต๋ามอะนะ ปอลุมพายุนั้นพัดผ่านไป แล้วมันก็กลับทรงตั๋วขึ้นมาได้เหมือนเดิม นี่ ก็ต้นอ้อนี่มันต้นน้อยเนาะ เวลาลุมตี๋ลุมปัดมันก็โอนเอนไปต๋ามนั้น มันบ่มีหักลูกเนาะ ก๋านเวลาว่าลุมผ่านไปแล้วมันก็ทรงตั๋วขึ้นมาได้อย่างเก่า นิทานเรื่องนี้ก็จบลงไป นิทานเรื่องนี้เปิ้นก็หื้อ เปิ้นก็อัน เรื่องนี้เปิ้นก็สอนหื้อฮู้ว่า ก๋านอ่อนน้อมถ่อมตนเนี่ยนะ ก๋าน ก๋านอ่อนน้อมถ่อมตน ก๋านบ่ทะนงตั๋วนะ แล้วก็ก๋านฮู้จักก๋านประนีประนอมนะ ถ้อยทีถ้อยอาศัย จะนำมาซึ่งความอยู่รอดปลอดภัยของจีวิต นี่ แต่กั๋นเนาะ ศรัทธาญาติโยมตังหลาย เฮาอยู่ตวยกั๋นตึงมื้อตึงวันเนี่ย ศรัทธาเนาะ ถ้อยทีถ้อยอาศัยกั๋นดู บ้านเหนือบ้านใต้ พริกมีบ้านเหนือ เกลือมีบ้านใต้ สมัยวิถีจีวิตเฮาเมื่อก่อนน่ะ มันได้ปึงปาอาศัยกั๋นดู เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น เวลาข้าววิดแลงแกงวิดหม้อยืมกั๋นได้ดู ข้าววิดแลงเนี่ยนะ ยืมของคนนั้น ยืมของคนนี้มา นี่นะ ตังเฮือนก็ถ่าอยู่หั้นเนาะ ถ่าข้าวนี่ มันกิ๋นบ่อิ่มนี่ แล้วเฮาพวกเจ้า เฮาจะได้เอาไปใส่เปิ้นก็มา แจข้าวนักหื้อหน่อย เนี่ย แจข้าวหลายๆ หน่อย เฮาจะเอาไปใส่เปิ้นเนี่ย ยืมกั๋นได้ดู เจ็บปิ๋นยินอุ่นเมื่อค่ำเมื่อคืน อนุญาตไปปลุกฮ้องได้เถิงบุญเตงบุ อัน คำ รถมึงมีหั้นเหรอ อ๋อ อันปอหนานไปโฮงยาเลย เจ็บต๊องว่าบ่เฮ้ยเนี่ย ฮ้องกั๋นได้ดู จ้วยกั๋นดู จ้วยกั๋นได้ดู โอ้ คนก่อนนี่เปิ้นมีน้ำจิตน้ำใจ๋ หลวงเอ๋ย สมัยเมื่อก่อนนี่มันก็มีนะ งัวควายไปเข้าไฮ่เข้าสวนกั๋นกา หยังสามสี่ก็มาแล้ว มาปรับมาใหม่แล้ว มาตี้ปอปู้น ปรับใหม่ไป 300 เนี่ย มันเข้าสวนเปิ้น ก็ผ่อควายดีๆ นี่เนี่ย นาตี้ก็บอกว่า เออ อัน ปอเอ๋ย ลูกหลานเขาไปเลี้ยงงัวเลี้ยงควาย เขาบ่ผ่อดีนะ ขออันตักเตือนเขาหน่อยเน่อ มันเข้าสวนเฮาเฮ้ยนะ เป๋นปี้เป๋นน้องกั๋นอยู่ดู อันนี้มาเถิงก็มาปรับมาใหม่ บ่โอ้ เวลาเปิ้นต๋าย คิงไปก้าเปิ้นต๋ายหมดน่ะ โอ้ มีตางอะ เมินเสียเถิด คิงกึ๊ดฮอดเปิ้นปรับเฮาแล้ว 300 300 ติดอยู่ในจิตในใจ๋อะ ศรัทธา อย่างตุ๊ลุงทองว่าน่ะเนาะ ฉะนั้นจะไปปรับกั๋นเน่อ ตักเตือนกั๋นเน่อ ตักเตือนกั๋นเอานะ ก็จบลงไปนึ่งเรื่องเนาะ ศรัทธาญาติโยมตังหลาย เป๋นนิทานเรื่องต้นไม้ใหญ่กับต้นอ้อ นี่ จะไปทะนงโตเน่อ ศรัทธาเน่อ จะไปทะนงโต หมายความว่าเฮาก็เป๋นคนอ่อนน้อมถ่อมตนน่ะ ดีนักแลนะ ต๋อนนี้ไปศรัทธา เปิ้นบ่หื้อเป๋นก๋านตี้ว่าเสียเวลานะ ศรัทธา เหลือตังกึ่งชั่วโมงก่อนนะ ตุ๊ลุงอยู่ไปเถิง 7 โมงเนาะ ตุ๊ลุงก็กึ๊ดอกกึ๊ดใจ๋ไว้แล้วว่า วันนี้ก็เป๋นวันดี วันเม็งก็สดใส วันต๋ายก็หมดปอด เป๋นยอดมหาทานัง ตั้งอกตั้งใจ๋แต๊ๆ วันนี้นะ แผ่ผายกระจายเสียงไปตังเวงป่าเป้า ไปตังเมืองแป้เมืองน่านนะ เสียงย้องไปตังปู้น วันนี้ตุ๊ลุงได้มาฮับมอบหมาย ฉันทานุมัติจากอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ไป หื้อบริหารเวลานะ อู้จ๋ากับศรัทธาญาติโยม ก็น้อมนำเอาพระธรรมเตสนาเน่อ ธรรมอันนี้ก็เป๋นธรรมมงคลเน่อ อาจจะมีก๋านสืบโหราจาต๋า สังคหะปะปึก ตึงบ้านจองหอเฮิรน ปุคคละญิงจายอยู่ดีมีสุขเน่อ มีอายุหมั้นขวัญยืน มีโจคมีชัย ก๋านสืบจะต๋านี่ก็เป๋นหื้อก๋ำลังใจ๋กั๋น จะต๋าของเฮานี่ เวลามันตกมานี่นะ โอ้โต ดวงเฮามันตกมานี่ มันหิบ่มาก้าบ่ขึ้น จ๋อมเจาะดอดอยลงเอ้ย สักเตื้อถูกเลขถูกหวยเปิ้นจ่ายสักกำก็มี จ้ะ เออ บ้านก็จ๋น คนก็จัง ถนนก็ปัง สตางค์ก็หมด รถก็เส เมก็หนี หนี้ท่วมโห มีโผ โผก็หมดถ่าน ก๋านงานมีทำนะ สืบจะต๋า เป่งลึ่งเน่อ เป่งลึ่งเน่อ ศรัทธาเน่อ เอาละเน่อ ตุ๊ลุงจะสืบจะต๋าโดยธรรมสาลาการิวิจจสูตร เวลาคาถามันผิดแผกแตกต่างไป สุมากับครูบาอาจ๋ารย์ด้วยเน่อ ก็ใจ๊เวลาประมาณ 10 นาที อ้าว สืบจะต๋ากั๋นนะลงเน่อ เฝ้าหื้อเข้าไปแล้วก็ฟังธรรมไปนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิ ตัง สุตัง ทิปปะมันตัง ภะคะวา วิหะระติ กิจจากุตัง ปะปะตัง อะทิระทัง ราชคหะ อาสิ สาธะโว ดูราสะปุริสะตังหลาย สัตถา อันว่าสัพพัญญูพระพุทธเจ้า อยู่สถิตสำราญในดอยคิชฌกูฏ อันมีตี้จิ่มใก้ราชคหะ เมืองราชคหะนครนะ ตี้นั้นก็เตสนายังสาลากาลิวิจจสูตรอันนี้แก่มหาอานันทะเถรเจ้า อันตะลงพยาธิโรคา ครบถ้วนสองตี้ว่า ดูราอานันทะ สภาวะหาพยาธิโรคาบ่ได้นั้นก็ยังมีแก่ต้าน อันจะลือสภาวะหาพยาธิทุกขเวทนาบ่ได้ นั้นก็ยังมีแก่ต้าน อันจะลือฮู้ว่าพยาธิโรคาตังหลายฝูงนั้นบ่หยุดหย่อนผ่อนลงเสียแก่ต้าน อันจะลือโน อติกามันติ ฮู้ว่าพยาธิโรคา อันเป๋นทุกขเวทนานั้นยังบ่หยุดหย่อนผ่อนลงเสียแก่ต้าน อันจะลือโน อติกามันติ ฮู้ว่าพยาธิแห่งต้านหยุดหย่อนผ่อนลงเสียแก่ต้าน อันจะลือ พระพุทธเจ้ากล่าวสันนี้แล้ว อัตถะ ในกาละนั้น มหาอานันทะเถรเจ้าขาบไหว้พระพุทธเจ้าว่า ภันเต ภควา ข้าแด่สัพพัญญูพระพุทธเจ้า อาพาธา อันว่าพยาธิเดือดเนื้อร้อนใจ๋ เป๋นทุกขเวทนาลำบากมากนัก ก็บ่ถอยก็บ่แควนแก่ข้าแล โส อาพาโท อันแลว่าพยาธิอันนั้นก็บ่หยุดหย่อนผ่อนลงเสียแก่ข้าแล กิริยาอาก๋านอันจักหยุดหย่อนผ่อนลงเสียแห่งพยาธิอันนั้นก็บ่ปรากฏหันมาสักหน่อยแล อาว่าอันมหาอานันทะเถรเจ้าไหว้พระพุทธเจ้าสันนี้หั้นแล อิมังธัมมาเต อิมังสาลากาลิวิจจสุตตัง พระพุทธเจ้ากล่าวแก่มหาอานันทะว่า ดูราอานันทะ ตรังอันว่าต้านจุ่งจักสนามจ๋ำจื้อไว้ยังสาลากาลิวิจจสูตรอันนี้หื้อมั่นเต๊อะ ตรังอันว่าต้านจุ่งสวาธิยายยังสาลากาลิวิจจสูตรอันนี้อย่าได้ขาดสักวันเต๊อะ หิ ด้วยมีแต๊แล อานันทะโว โย ตรังอันว่าต้านจุ่งเฮียนเอายังสาลากาลิวิจจสูตรอันนี้ หื้อเป๋นกุณแก่ต้านเต๊อะ ในเมื่อต้านแลจ๋ำไว้หื้อมั่นดัง หื้อมั่นกุงดังอั้น ก็จักเป๋นประโยชนะมากนักแล กั๋นว่าต้านสังวาสสวาธิยายยังสาลากาลิวิจจสูตรอันนี้ไปใจ๋ใจ๋ ก็จักได้ป๊นจากยังพยาธิโรคา และก็อันสะดุ้งตกใจ๋กั๋วปอหนังหัวปองสยองเส้นขนลุกตุ๊กเส้นดาแต๊ดังอั้นจะแล ต้านก็จักมีเตจาฤทธิผาบแป๊ยังข้าศึกศัตรูตังมวล ก็ด้วยอานุภาวะสาลากาลิวิจจสูตรอันนี้จะแล จตุนนังปริสานัง ภิกขุหินัง ภิกขุณีนัง อุปาสกะ อุปาสิกานัง อัฏฐายะ สุขายะ หิตายะ อานันทะ สัมมาสัมพุทโธ อิมังสาลากาลิวิจจสุตตัง เต เตสิตัง ดูราอานันทะ อันว่าสาลากาลิวิจจสูตร อันพระพุทธเจ้าตังหลายเตสนามาจุ พระองค์อันเป๋นกับด้วยปัญโญจนะอันประเสริฐล้ำเลิศยิ่งนัก เปื้อเป๋นสุขเป๋นประโยชนะ เป๋นบุญเป๋นคุณแก่สัตว์ตังหลายตังสี่จ๋ำปวก คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในภาวะอันนี้และภาวะอันหน้า ตราบต่อเต้าเถิงนิพพานเจ้า อันบ่ฮู้แก่เฒ่าและต๋ายนั้นแล วิปัสสิ อานันทะ สัมมาสัมพุทธัสสะ อิมัง สาลากาลิวิจจสุตตัง ภาสิตัง กากุสันตะทัสสะปิ อานันทะ สัมมาสัมพุทธัสสะ อิมังธัมมะเตทะ อิมังสาลากาลิวิจจสุตตัง โกณกมมะนะนัสสะปิ อานันทะ สัมมาสัมพุทธัสสะ อิมัง สาลากาลิวิจจสุตตัง ภาสิตัง มะยัมปิ อานันทะ สัมตาลิมานา เอตะระหิ สัมมาสัมพุทธัสสะ อิมัง สาลากาลิวิจจสุตตัง อานันโท ดูราอานันทะ แม้นว่าพระพุทธเจ้าต๋นจื้อวิปัสสี อันตรัสผญาสัพพัญญู อันตรัสไญยธรรมโดยต๋นโดยดี เตียนย่อมเตสนายังสาลากาลิวิจจสูตรอันนี้ แก่ปริษัทตังหลายทุกเมื่อ เปื้อสังคหะบ้านเมือง หอเฮือน เข้าของเงินคำ ข้าวเปลือกข้าวสาร งัวควายหมูหมาเป็ดไก่ และคนตังหลาย หื้อป๊นจากยังภัยยะอันอุปัทวะกังวลอันตรายตังมวลแล แม้นว่าพระพุทธเจ้าต๋นจื้อเวสสะภูต๋นเป๋นครูแก่โลก ได้ตรัสฮู้ยังอริยสัจธรรมตังสี่ คือว่าทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ และมรรคสัจจะนั้นแล เตียนย่อมเตสนายังสาลากาลิวิจจสูตรอันนี้เป๋นต้น หื้อได้เถิงยังมรรคผละและสักกโมกขธรรม คือเมืองฟ้าและเมืองคน คือเมืองฟ้าและเมืองคน และนิพพานเป๋นยอดนั้นแล แม้นว่าพระพุทธเจ้ากกุสันทะต๋นประเสริฐกว่าโลกตังสาม อันตรัสฮู้ยังธรรมตังมวลโดยต๋นโดยดี หาปุคคละผู้จักเปรียบเตียมบ่ได้แล พระพุทธเจ้ากกุสันทะต๋นนั้นเตียนย่อมเตสนายังสาลากาลิวิจจสูตรอันนี้แล ดูราอานันทะเถร แม้นว่าพระพุทธเจ้ากโกณกมานะต๋นตรัสฮู้ไญยธรรมตังมวลนะ และจตุราริยสัจธรรมตังสี่ ก็เตสนายังสาลากาลิวิจจสูตรอันนี้ กระทำยังตานศีลภาวนาไปใจ๊ใจ๊ หื้อได้เถิงยังโลกุตตรธรรมเจ้าเก้าประก๋านนั้นแล ดูราอานันทะ แม้นว่าพระพุทธเจ้าต๋นจื้อกัสสปะเกิดมาเป๋นพระในโลก ก็ตรัสฮู้ไญยธรรมตังมวลนะ โดยต๋นโดยดี มีทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ ฮู้ยังโลกตังสาม คือว่ากามโลก รูปโลก อรูปโลกนั้น พระพุทธเจ้าต๋นนั้นก็เตสนายังธรรมสาลากาลิวิจจสูตรอันนี้ เปื้อมุตุกุณายังหมู่คนและเตวดาอินทาพรหมตังหลาย หื้อได้เป๋นปัจจัยแก่อัฏฐังคิกมัคคะอันมีองค์แปดจ๋ำปวก และวิโมกขธรรมอันนำต๋นตั๋วออกจากภาวะสงสารหื้อได้เถิงยังนิพพานนั้นแล อานันโท ดูราอานันทะ ปิโย แม้นว่าต๋นกูพระตถาคตะได้ตรัสฮู้ยังธรรมตังมวล โดยต๋นอันเป๋นถ้วนสี่ในกาละบัดนี้แล กูพระตถาคตะก็เตสนายังสาลากาลิวิจจสูตรอันนี้ เปื้อเป๋นกุณแก่คนและเตวดาอินทาพรหมตังหลาย หื้อได้เป๋นกุณแก่ปริษัทตังสี่จ๋ำปวก ตังแรกแต่กาละนี้ไปเมื่อหน้า ตลอดต่อเต้าเสี้ยง 5,000 วัสสา เปื้อจักยกเอาสัตว์ตังหลายได้ป๊นจากโอฆะสงสาร หื้อได้เถิงยังนิพพานเมืองอันหาเสี้ยนหนามโจ๋รมารบ่ได้ หาชรามรณะบ่ได้ หาอุปัทวะกังวลอนตรายตังหลายก็บ่ได้ เตียนย่อมมหาภัย โรคาศัตรูบ่ได้แล มีจิตใจ๋อันตั้งมั่น และมีวิสารทะในต้ามกลางหมู่ปริษัทตังสี่ บ่ฮู้เข็ญกำสังสักอัน ก็โดยเตจาธรรมสาลากาลิวิจจสูตรอันนี้แล ได้จื้อว่าธรรมเวทนิยกรรม ปรากฏหันมาต่อหน้าบัดนี้แล แม้นอินทาธิราชต๋นเป๋นเจ้าแก่เตวดาตังหลาย เฮียนเอาแต่สำนักแห่งกูพระตถาคตะได้แล้ว ก็ยังสังวาสสาธยายไปจุวันบ่ขาดแล อานันทะ ดูราอานันทะ ส่วนอันว่าสาลากาลิวิจจสูตรอันนี้หากได้ยัง อุทุลา ทุทุลา ตันทุลา มัทธุลา มัทธุลา มยุลา บุพพาลา ดังนี้ได้จื้อว่าสาลากาลิวิจจสูตรจะแล ดูราอานันทะ โยโกจิปุคคโล อันว่าปุคคละผู้ใด คือว่าต้าวพญามหากษัตริย์เสนาอามาตย์และนักปราชญ์อาจารย์ พราหมณคหบดีได้สร้างเขียนยังธรรมสาลากาลิวิจจสูตรอันนี้ เอโก อัคครวัตโตนา เต้าแต่อัคคราตั๋วนึ่งก็ดี ปาทาโต ว่าแต่บทก็ดี โส ปุคคโล อันว่าปุคคละผู้นั้นก็บ่ห่อนว่าจักต๋าย โดยสัตว์ติรัจฉานตั๋วเคิงขาบหยาบจ๊ากล้าคะนอง มีต้นว่าจ๊างร้าย ม้าร้าย งัวควายตั๋วร้าย จักเข็บแมงป่องตั๋วร้าย เสือหมีตั๋วร้าย และหอกดาบไม้ค้อนก้อนดิน และทันตกรรม อันเกิดแต่ต้าวพญาก็บ่มีแล ด้วยเตจบุญแห่งสาลากาลิวิจจสูตร หากฮักษาเป๋นตี้บรรเตาเอาเสียยังภัยตังมวลแล โย ปุคคโล อันว่าปุคคละผู้นั้นก็จักอยู่สวัสดี ก็บ่มีพยาธิอันใด และเว้นไว้แต่กรรมวิบากไปหลัง หากได้กระตำแก่กั๋นแต่อเนกชาติอันอาจนับบ่ได้ ดูราอานันทะ ปุคคละตังหลายฝูงใดฝูงมีพุทธปทาน ธรรมปทาน สังฆปทาน หื้อเขาอยู่สวัสดี มีลาภ มีเตจผาบแพ้ข้าศึกศัตรู และหื้อประกอบไปด้วยทานปัญญาต่อเต้าเถิงนิพพานนั้นแล ดูราอานันทะ โย ปุคคโล อันว่าปุคคละผู้ใด และได้น้อมจิตใจ๋เข้าสู่ธรรมเตสนาโดยสัจจะคารวะครบยำ ปอน้ำต๋าตกปีติ มีเสี้ยนขนลุกตุกเสี้ยนแต๊ดังอั้นแล น้อมจิตใจ๋ไปต๋ามธรรมเตสนา แห่งกูพระตถาคตะ ในกาละเมื่อเตสนาธรรมก็ดี ก็บ่มีใจ๋สะต้านย้านกั๋ว แก่ต้ามกลางหมู่สมณพราหมณ์เจ้าตังหลายก็มีแล เต้าพญาตังหลาย องอาจโดยวิสารทะอันแรงมากนัก ก็ด้วยเตจะสาลากาลิวิจสูตร อันนี้หากฮักษายังปุคคละผู้นั้นทุกเมื่อแล ดูราอานันทะ ผู้ใดแลได้ตั้งเครื่องปู๋จามี โดยสิ่งมีต้นว่าข้าวเปือกข้าวสาร ประทีปน้ำมัน เตียน ข้าเตียนข้าวตอกดอกไม้ คันธะของหอม ต้นกล้วยต้นอ้อย จ่อน้อยตุงใจ๋ เงินวัตถุตังหลาย ตั้งไว้สมมุติฐาน หื้อเจ้าภิกขุต๋นมีศีลบริสุทธิ์เอาเสียยัง ธรรมสาลากาลิวิจสูตรอันนี้ไปสืบจะต๋า คือว่าไปสังคหะ ไปสืบจะต๋าบ้านจะต๋าเมือง จะต๋าเฮือนจะต๋าเมือง จะต๋าเงินคำไร่นาคำมาเขต จะต๋าถงเพ็งถงขวัญ สืบจะต๋าคนหญิงจาย สืบจะต๋าเวียงและอารามตังหลาย ตั้ง 3 ปี๋ถัดกั๋นอย่าหื้อขาดสายเต๊อะ อันว่าบ้านเมืองเฮือนเวียงใหม่และอารามตังหลาย ก็จักวุฒิจ๋ำเริญรุ่งเรืองมาโดยรสธรรมกำสอนแห่งกูพระตถาคตะบ่อย่าจะแลนา สาลากาลิวิจสุตตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมสาลากาลิวิจสูตร ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาละ ศรัทธาญาติโยม ปุโตเตสน์น้ำเตสน์ธรรม เสียงจุนปอแหบปอแห้ง จิบน้ำตวยไปพ่อง เอาน้ำอุ่นกิ๋นแก้มไปตวยพ่อง เมื่อเจ๊านี่ยังดีนะ ว่านี่เสียงหายเน่อ แลงว่านะเนาะ แลงว่านี่เสียงหายไปหน่อย แต่แลงบึดก็มาอยู่นะ บำรุงเสียงไว้ พยายามบำรุงเสียงไว้ อุ้มฮ้อนไปอะกะเนาะ กิ๋นน้ำอุ่นไป ธรรมสาลากาลิวิจสูตรนี่เปิ้นว่าเป๋นธรรมสืบโหราจาต๋า บ้านจองหอเฮือน บ้านเมืองเมืองฝายหมดอะ ตี้เปิ้นว่านะ เปิ้นก็สังคหะปะปึกหมดอะ เตื้อเฮาได้ยินหลวงป้อเปิ้นได้เตสน์ ตุ๊ลุงก็เตสน์ข้ามโยงข้ามหยังพ่องข้ามหมู่นี้ จั๊นเตื้อก็ข้ามไปพ่องก็มีนะ ก็แต่ว่าจบก็ย่ำจบดีเด้อนะ ศรัทธาเนาะ แต่ว่าเฮาก็ตั้งอกตั้งใจ๋เกมไว้แล้วนะ เตสน์น้ำเตสน์ธรรม หื้อกับศรัทธาญาติโยมได้สืบจะต๋า หื้อได้อยู่ดีมีสุขนะ ญาติโยมตังหลาย นะ สืบจะต๋า จะต๋าของเฮานี่มันมีขึ้นมีลง อย่างตุ๊ลุงว่าน่ะ เวลาจะต๋าขึ้นน่ะ โปโตมันหิมาก้าขึ้นเน่อ อี้นะ หิมาก็ปันร่ำปันรวย อยู่ดีมีสุข ใผบ่เจ็บบ่เป๋น ไข้บ่เมื่อยหยังก็เป๋นดีละ สุขภาพมันสมบูรณ์แข็งแรง เรียกว่าเป๋นสมควรอะ เป๋นนาบุญอะ ตี้ได้อัน ได้สืบจะต๋าวันนี้เนาะ ตั้งอกตั้งใจ๋ละ ก็เดี๋ยวหลายสถานีหลายคลื่นตี้เปิ้นจะตัดสัญญาณเวลา 6 โมง แต่ 6 โมงไปเถิง 7 โมง ตุ๊ลุงก็ต่ออยู่ โอกาสนี้ตุ๊ลุงก็จะได้เช็คคลื่นในก้ำเน่อ ศรัทธาเน่อ เช็คคลื่นเช็คสาย ใผจะโทรมาทักทายอู้จ๋าปราศรัยกั๋นก็ ในต๋อนนี้ก็เจิญเน่อ โทรมาตี้เบอร์ 089 955 6506 เนี่ย โทรมานะ รายก๋านเสียงธรรมเหมือนกั๋นเนาะ เสียงธรรม ตุ๊ลุงก่ำลังเขียนโฮโมน รับอรุณเนาะ ต๋ามปกตินี่ก็ อาจ๋ารย์พระครูเปิ้นจะเข้ารายก๋าน แต่ว่าวันนี้เปิ้นบ่สะดวกเน่อ เพราะว่าเปิ้นไปวัดพระธาตุเจ้าสะหลีจอมตองนะ ไปสวดมนต์ ว่านี่เป๋นวันประเพณีสรงน้ำพระธาตุ แต่เปิ้นจัดภายในนะ โอ้ คือยามเมื่อหอสมัยเมื่อก่อน ตุ๊ลุงไปประจ๋ำตี้วัดร่อง วัดอัน วัดห้วยปันจ้อย มีแผวแข่งกลอง มีแข่งกลองตวย แล้วก็มีอีเก้ตวยบรรเลงเพชรลุ่ง มีหนังของบุญเลิศอะนะ เวียงตาก๋านภาพยนตร์ แล้วก็มีหลายๆ อย่างตี้วัดห้วยปันจ้อยนะ เจริญปอน ไหว้สาเจ้า แม่หลวงอยู่ไหน แม่หลวง แม่ อยู่หลัง ธ.ก.ส. ลี่ โอ้ แม่กองคำ แม่กองคำอะ เจ้า โอ้ แม่กองคำดูเนี่ย แม่กองคำ แต่ว่าฟังเจ้า โทรต๋ามเปิ้น เออ ว่าก็ฟังกะ ฟังตึงวันน่ะ อ๋อ หลังอำเภอลี้นี่ ว่าแม่อำพรก็โทรมาเนาะ เนาะ แม่ฟังเจ้าแล้วกะ แม่กองคำ แต่ ว่าฟังแล้วก็ไปวัด เออ แต่กะเนาะ ว่าตุ๊ลุงก็เลยบ่ได้เข้าในวิหารสักกำ ออกรายก๋าน 7 โมง จบรายก๋าน 7 โมงอะ ไปเถิงก็สุบของง่ายอะ เจ้า แม่กองคำเนาะ เจ้า หลังอำเภอลี้ โอ้ ฟังกั๋นไปเน่อ หลวงเน่อ ฟังตึงวัน ฟังไป ขอบคุณนะแม่กองคำเน่อ เจ้า ไหว้สาเจ้า ขอบคุณหลายๆ สาธุ สาธุ โอ้ ปี้น้องตำบลลี้เปิ้นก็ฟังกั๋นหลายนะ เนาะ เจริญปอน เจ้า ครับ กราบไหว้สาครับ ตุ๊ลุงนัน โอ้ ป้อบุญธรรมบ่ ครับ ป้อบุญธรรม ขอขอบคุณ เจ้าของสถานีทุกสถานีเน่อ แต่กะ แต่กะ ตี้ส่งธรรมะเถิงบ้านเถิงจองครับ เออ ขอเจริญยิ่งๆ ขึ้นไปนะครับ แม่นๆ แต่กะ แต่กะ ถ้ามีเปิ้นเนาะ ผมได้ยินเนาะ เนาะ แม่นน่ะ แม่นน่ะ โอ้ หลายคืนน่ะ 18 คืนกั๋นน่ะ เนาะ ครับ ขอทุกคืนทุกสถานีนะครับ เจริญรุ่งเรืองเนาะ ครับ หื้อเปิ้นเจริญรุ่งเรือง งานเข้าติ๊กๆ ครับ เปิ้นหันความสำคัญ ขอบคุณปราศจากโรคภัยไข้เจ็บทุกคนครับ โอ้ แต่กะ ขึ้นสีขาว โอ้ แม่นน่ะ ขอบคุณ กราบไหว้สาครับ ขอบคุณป้อบุญธรรมเน่อ โป่งหนอง โอ้ โป่งหนอง จ้ะ ป้อบุญธรรมนี่เปิ้นปุ้น โป่งหนอง เวียงป่าเป้า เจริญปอน นมัสการ ค่ะ ตุ๊ลุง โอ้ โยมกันดากะ จ้ะ เมื่อเช้าก็โทร แต่โทรไม่ติดจ้ะ ตอนตี 3 อะค่ะ โทรไม่ติดจ้ะ อ๋อ ฟังอยู่ค่ะ โทรมาให้กำลังใจนะคะ ขอบคุณตุ๊ลุงค่ะ โอ้ ที่ให้พรแต่เช้าเลย เออ ขอบคุณมากๆ ค่ะ เจริญปอน ขอบคุณคุณโยมกันดาจากหางดง ค่ะ เนาะ บุญรักษา นมัสการค่ะ เจริญปอนจ้ะ จ้ะ จ้ะ นี่เปิ้นก็ติดต๋ามฟังตลอดนะ แต่เปิ้นจะฟังยองหูเลิง หูเลิง หมู่เน่อ อะไรทำไมอะเนาะ ตุ๊ลุงมันยองเนาะ แต่ก็ถ้าพยายามฟัง ตุ๊ลุงก็พยายามบ่อู้ บ่อู้โวยนะเนาะ เจริญปอน กราบไหว้สาเจ้า เออ ตังใดจ้าแม่ แม่ทองคำ เออ ตี้เจ้าฟังตลอดเจ้า แต่เจ้าก็ฟังเจ้า เดี๋ยวนี้ได้ฟังอยู่นะ เจ้า ฟังอยู่เจ้า อ๋อ เปิ้นยัง เจ้า เจ้า สาธุเจ้า แม่ทองคำ ชัดเจนดีเจ้า ทิพย์แก้ว เออ สาธุ สาธุ อ้าว ขอบคุณนะแม่ฟองคำเน่อ แม่ฟองคำ ติ๊บแก้ว ป่าไผ่บ่อทอง ดอยสะเก็ดเนาะ เจริญปอน